ពូម៉ៅរត់តែរឹងមាំមានតែពាក្យជូនពរសេដ្ឋីនីត្រីដាណាធុញថប់និងការងារពេកទប់អារម្មណ៍ពូកញ្ជ្រោលលែងជាប់លោកសេងមង្គលកាន់តែមានសង្ឃឹមខ្ពស់បងប្អូនជាទីគោរពរាប់អានៅមួយរយៈនេះយើងមើលឃើញថាអ្នកស្រីត្រីដាណានិងលោកសេងមង្គលកាន់តែមានសកម្មភាពជាមួយនឹងគ្នាយ៉ាងក្តៅគគុកជាពិសេសដូចជាប្តីប្រពន្ធដូចជាគូស្នេហ៍ក្រោយពេលដែលសង្គ្រាមអិនអិនភីត្រូវបានបញ្ចប់នោះ នឹងមុនពេលសង្ក្រាន្តអិនអិនភីសកម្មភាពរបស់ពួកគេត្រូវបានគេមើលឃើញថាមិនមែនជាBA ផលិតផលទេគឺជាBA បេះដូងសូម្បីតែកាត់ខ្សែបូក៏មានការកាត់រួមគ្នានិងចូលរួមកម្មវិធីមង្គលការក៏មានការចូលរួមជាមួយគ្នានិងដើរលេងកំសាន្តតាមមាត់សមុទ្រនិងឆ្នេរសមុទ្រក៏បានអង្គុយមើលព្រះលោកខែជិតលិចជាមួយគ្នាថែមទៀតផងការមើលព្រះអាទិត្យជិតលិចនៅទិសខាងលិច ឡើងពណ៌ក្រហមឆ្អៅបែបរ៉ូមែនទិកដែលបង្កឲ្យមានការកោតសរសើរយ៉ាងខ្លាំងចំពោះពួកគេទាំងពីរនាក់ថាពិតជាមានសុភមង្គលខ្លាំងណាស់រឿងនេះផងដែរហ្វេនៗមួយចំនួនខ្លះក៏លើកឡើងអាចណិតចំពោះអតីតស្វាមីជាពិសេសដែលធ្លាប់តស៊ូជាមួយគ្នាប៉ុន្តែចុងក្រោយអ្នកដែលបានរស់នៅមានក្តីសុខនោះគឺជាអ្នកផ្សេងទៅវិញយ៉ាងណារហូតមកទល់នឹងពេលបច្ចុប្បន្ននេះ រឿងរ៉ាវទាំងអស់នេះដូចជាកុំឲ្យប្រិយមិត្តរបស់យើងរងចាំយូរសូមមេត្តាជួយ Subscribe និង Like ដើម្បីទទួលបាននូវព័ត៌មានថ្មីៗបន្ថែមទៀតពុកម៉ែបងប្អូនជាទីគោរពរាប់អានរឿងរ៉ាវដែលកំពុងតែផ្ទុះកក្រើកមួយរយៈចុងក្រោយហើយក៏កំពុងតែមានការផ្ញើផ្អើលនិងចាប់អារម្មណ៍ទំនាក់ទំនងរវាងអ្នកស្រីត្រីដាណានិងលោកសេងមង្គលកាន់តែស្អិតរមួតទៅស្អិតរមួតទៅ រហូតដល់ឃើញបែបនេះแฟนๆខ្លះក៏យល់ឃើញថាអាណិតចម្ពោះអតីតស្វាមីទៅវិញពុកម៉ែបងប្អូនប្រកាសជាបានជ្រាបច្បាស់ពាក់ព័ន្ធជាមួយនឹងអ្នកស្រីត្រីដាណានិងជាតកែហាងពេជ្រនិងជាម្ចាស់មុខចំនួនជាច្រើនមុខដែលកំពុងទទួលបានភាពជោគជ័យខ្លាំងគួរឲ្យកត់សម្គាល់យ៉ាងណាក៏ដោយក្រៅតែពីមុខចំនួនអ្នកស្រីត្រូវបានគេមើលឃើញថាជាមនុស្សដែលមានចិត្តសប្បុរសធម៌ម្នាក់ផងដែរតាមរយៈទង្វើដែលអ្នកស្រីបានធ្វើនាពេលកន្លង
chưa được vô khi nông cách ca nghiêng mốc chùm nuôn. Khoan dạng này có đôi đọc có thả ca hàng bích rục nì. Cứ mình đai phí lại. Nơi khi nông ca phá đó phiếp có đai chun con côn ở bọn nè sầy. Nâng, thêm tiếng nôm đa lùm hai cái tí chất tí chân ngài. Mình đai đạch nế nâng bóng ca nơi phiếp sở bay đi rì. Nơi khi nông tiêu đọc bọc luôn chỉ nhức nhuộm. Nâng mình trâm tay phần đó tí. Nếu bê cơ lông tư ôi tài chạy đá nà tài chô ruông cảm vị thi mừng cô ca côn. Chạy mà đông nè. Cứ phá áo tài mà đông. Đói chông đáy chán chán nè. Nâng khơi hai miên áo rộng nằm phớp chùm nua côn cùng lo côn khổ mông tài mà đông. Giang nà cả đòi. Lũ ở vây đại cô ấy chạp áo rộng ca bằng hai phép cục bụng kinh trở. Đòi bịa thôn thọp chùm môi nâng ca nghe chán bê. Nâng ọt nè chuối chông bán phá đầy. Ôi bạn tài ọt toàn miên nè dụng nú. Có sắp tại fan chỉ tràn. Bạn khó mần phliêm prong priết thẻ. Chai phù mừng côl ai chuối bàn. Dô phù mừng côl tư. Vì bố thái chai nâng phù mừng côl xóm khỉ nè. Hai khá tiết của bạn lược làng thẻ. Chai ơi phù mừng côl rong chạm chai. Thế nâng miên nè khá tiết bà sân chỉ lược làng thẻ. Bà sân chỉ dô phù mừng côl căn thẻ thư bòi chai nâng chục chơi khẳng. Vì mỗi thứ ngày tư mỗi thứ ngày. Nâng chìa bì xe nâng khá có lược làng xinh khỉ nè. Nói bên nụ phong này, ca lược lang xinh khi nhóm bì xâm nạ phên phên này. Có căn thẹp tu nửa ca lược lang nâng chạp áo rõm thong này. Đối chân nó bùa rõ miên ní miên bản năng. Đảm bây tự tu bàn nửa bùa rõ miên thamay bằng thèm tiết. Xôm mê ta chú ý subscribe nâng lại. Nhóm bát xôm ọ côn nâng xôm cổ rộp lìa.